কই গেলায়? ও, কিতা? কিতা? বাজারো যাইতাম। বাজারো যাই কিতা লাগবো কও? কিতা লাগে? লাগবো তো, মাছ লাগবো, তারপরে মুরগি লাগবো, মুরগিও শেষ ফ্রিজর, আনাজপাতি কিচ্ছু নাই, লেবু আনিও, শসা আনিও। আচ্ছা হুনো, ইলান কইয়া অইতো না, আমি তুমারে লিস্ট করিয়া দিরাম দমলো। জি না, অত সময় নাই লিস্ট করিয়া যে দিবার। তে কেমনে অইবো? বাজার সবটা লাগবো, সম্পূর্ণ বাজার আনতে অইলে লিস্ট লইয়া না গেলে তো ভুলি যাইবায়। আচ্ছা, আমার মনো থাকবো নে, আনমু নে, আর যদি মনো না থাকে, ফাউরি যাই, তে আমি একটা ফোন দিমু নে। আচ্ছা হুনো, চা পাতা চিনিও লাগবো। আনমু নে তো, ব্যাপারটা কিতা? আজকে তুমারে অত সুন্দর লাগে। কিতা? আজকে আমারে সুন্দর লাগের কইরায়, হে? তে আমি অসুন্দর কুন দিন আছলাম? ইখান তুমি ঠিকউ কইছো, তুমি সব সময় সুন্দর। আচ্ছা কও, আজকে তুমার লাগি কুনতা আনতাম নি? ওই, আমার কিছু জিনিস লাগবো। আচ্ছা ঠিক আছে, আনমু নে। আর তুমি তো ঘরর কাম কাজ করতে করতে একবারে কত কষ্ট অর তুমার, হে? অউ যে কামলা ফুড়ি যে 2 দিনর কথা কইয়া গেল, আর তো আর না, আর আওয়ার কুনু নাম নাই, মনো কয় ভাগি গেছে। হুনো, ভাগি গেলে আর কিতা করবায়? আচ্ছা, তুমি তো বাজারো যাইরায় না নি? কেউর লগে মাতিয়া দেখিও চাই, এগু কামর মানুষ মিলে নি? ওই দেখি, একজনরে তো কইয়া রাখছিলাম, যদি পাইলাই তে আনমু নে। আচ্ছা, তুমার কিতা লাগবো অখান কও? আমার ফেস ওয়াশ লাগবো, শ্যাম্পু লাগবো। আর কিছু লাগবো নি? কন্ডিশনার লাগবো, সাবান লাগবো। আচ্ছা ঠিক আছে, আমি অখন যাওয়া বাদে তুমি তুমার অখান পুরা লইয়া মোটামুটি পুরা দিও, ঠিক আছে? আচ্ছা ঠিক আছে, আর আচ্ছা। আচ্ছা, বুঝলাম না, তেরা ভাই ইদানিং খুব সুন্দর সুন্দর ফুড়ি, কামর ফুড়ি রাখের বাসাত। কামর ফুড়ির দরকার, এর লাগি রাখরা। আর সুন্দর কামর ফুড়ি, কিবা তুমার চোখ যায় কেনে? আরে সুন্দর অইছে তো কিতা অইছে, তুমার তনে তো বেশি সুন্দর নায়। আচ্ছা বুঝছি, আগর কামর ফুড়ি গেছে গিয়া, আর এখন নয়া কামর ফুড়ি তুকাইরা, কারণ ভাবির বেশি কষ্ট অই যার। ভাবির কষ্ট অইতো কেনে? ভাবির কষ্ট অইবো না নি, ভাবি ঘরর হকল কাম একলা একলা করইন। তে তুমি ভাবিরে সাথ দেও না কেনে? ভাবি আমারে কুনু কাম কাজ করতেউ দেইন না। কইন সামনে পরীক্ষা, মন দিয়া লেখাপড়া করো। আর কইন যে বাড়িত আইছো কয়দিনর লাগি, আন্দু কাম করিয়া লাভ নাই, রেস্ট করো। তে তো ভাবি খুব ভালা মানুষ। অয়, ভাবি অনেক ভালা। আচ্ছা, তে এখন আমি যাই গিয়া, হেষে তুকানিত বাড়ি। আচ্ছা, তে যাও, কালকে দেখা অর নি। অইবো নে। আচ্ছা, ওকে। ও বেটি মাই, কই গেলায় গো? ও কাজলি। কিতা অইছে আব্বা? ও গো পুত, আব্বারে এক গিলাস পানি খাওয়াও রে পুত। আব্বা, তুমার শরীর তো দেখি গরম, তাপ উঠি গেছে না কিতা? ওই রে পুত, জানোর মাঝে বড় অশান্তি করের রে মাই। আর বুকুর অউ সাইডে যে একটা বেদনা করের। ক্যান্সারে আমারে থইয়া যাইতো না রে মাই, আমারে লইয়া যাইবো গি। আমি বেমার পড়িয়া তুমারে বড় বিপদো ফালাইছি রে মা। আব্বা, তুমি ইতা কিতা মাত মাতো? তুমি বেমার পড়লে আমি যুদি দেখতাম না, তে কে দেখতো? তুমি ইতা মাত মাতিও না আব্বা। মাইরে, মার আদরও ঠিক মতো পাইলে না। ছোট থাকতে তুমার মা মারা গেলা। আমি ঠিক মতো লালন পালন করিয়া বড় করতাম পারছি না রে পুত। আব্বারেও ধরিলিছে ক্যান্সার রোগে। অখন তুমারে থইয়া আব্বা কুনদিন মরি যিমু। আব্বা, তুমি যেতা করছো আমার লাগি, ইতা আর কুনু বাপে করতো নায়। আম্মা আমারে 5 বছরে থইয়া মারা গেছইন। মার অভাবটা তুমি বুঝতে দিছো না আব্বা। আমার সুখর লাগি, আমার ভালা থাকার লাগি, আমার শান্তির লাগি তুমি বিয়া করছো না আব্বা। আব্বা, তুমি তো কুনু চিন্তা করিও না, আমি তুমার চিকিৎসা করাইমু। আমি তুমারে ঢাকাত লইয়া যাইমু, বড় ডাক্তার দেখাইমু। আব্বা, আমি তুমার চিকিৎসা করাইমু আব্বা। ও পুত, আব্বারে চিকিৎসা করাইয়া আর ভালা করতা পারতায় নায়। আর আব্বারে যে চিকিৎসা করাইতায় রে মা, তুমি অত টেকা কই পাইবায়? আব্বা, তুমি ইতা টেকার লাগি চিন্তা করিও না। যাও, ঘরো গিয়া একটু ঘুমাও। আমি গাজী চাচার বাড়ি থাকি আই। গাজীর বাড়ি? ও বেটি মাই, গাজীর বাড়ি কিওর দায় যাইতায় রে পুত? গাজী চাচায় খবর দিছইন, নয়া এক জাগাত কামো যাওয়া লাগবো। আচ্ছা রে পুত, আচ্ছা যাও রে পুত, আল্লার হাওলা। খেয়াল করি যাইও, বুঝলাম। বেমারি বাপরে লইয়া তুমি বড় বিপদো পড়ছো। আব্বা, কইলাম নু ইতা মাত মাততায় না। আও, তুমারে পানি খাবাই। খাওয়ানি বাড়াইলি না। পানি খাবাইয়া তুমারে ঘুম পাতাইয়া থইয়া যাই, আও। তুমি আর ইতা মুখো আনিও না। তুমি তুমার চিন্তা করো, আমার চিন্তা করিও না। দিন যার জ্বালাইলাম, আবার দেখি জেল আরম্ভ অইছে। তখন কইছে, "এটা কিলা কাটাইতাম, কিলা কইছে, হ্যাঁ? কিন্তু তো না কাটাইলে আরো অসুবিধা, তুফানে একবারে যে ধরা ধরবো, কামলাও তো পাইতাম কেন? কামলার যে বেতন এখন, বাপ রে বাপ। 500-600 টেকা নইলে এগু কামলাও মিলে না। আর তুফানির লাগে কত টাকা? ও আব্বা, কার লগে মাতরায় বা? না বেটা, গাছের লগে মাতি। গাছের ডাল যে লাম্বা অইছে দেখরে না? গাছে কিতা তুমার মাত বুঝের নি? বুঝের না করি তো একলা একলা মাতরাম বেটা। গাছের ডাল আবার কাটানি লাগবো। আইচ্ছা আব্বা, কাটাইবায় নে, আগে আমারে 1000টা টেকা দেও। 1000 টেকা? 1000 টেকা দি কিতা করতে বেটা? দরকার আছে রে বা, দেও তাড়াতাড়ি, যাইতাম। টেকা নিতে বালা কথা। লেখাপড়া ঠিক মতো কররে নি, না ফ্রেন্ড বন্ধুর লগে চার দোকানো বইয়া খালি আড্ডাও মারস, আর টেকা নিয়া খরচ করস? মন দি লেখাপড়া কররাম রে বা, আগে টেকা দেও। আচ্ছা, হুনো, আর জলদি বাড়িত আইও, লেট করিও না। আচ্ছা রে বা, আইমুনে তাড়াতাড়ি। এই যায় কিতা করে। ইয়া আল্লাহ, কামলা এগু যেছার লাখান মিলাইতে অইবো, না মিলাইলে কিন্তু আবার অইতো না। আমার বাড়িত যাওয়ার আগে তুমার লগে থুড়া মাত আছে। জি? আমার লগে মাত? জি, কিতা মাত? তুমারে আমি কিন্তু বেতন দিমু 5000। আচ্ছা, ওই যে আগের যে কামলা ফুড়ি আছিল না নি যেগু, ইগু দেখছো নি, কথা দিয়া আইছে না কামো। কথা একটা ঠিক করলো নি, কও চাইন? জি না, ইটা তো অন্যায় করছে। কথা দিয়া আইলো না, অন্তত পক্ষে আইয়া কইতো পারতো যে কাম করুক আর না করুক। আইতো আছিল তো। জি। আচ্ছা, যাই হোক, আগর যে ফুড়ি আছিল, তাই থাকি তুমি কিন্তু অনেক সুন্দর। বুঝছো? অখন যে কামর ফুড়ি রাখমু, ই কামর ফুড়ি খুব সুন্দর। মানে তুমার কথা কইরাম আর কি। তবে তুমার লাখান তাই অত সুন্দর আছে না। না, কইরাম আগর উপরে গেছে গি ভালা অইছে। তুমি কত সুন্দর কামর ফুড়ি। আচ্ছা, তুমার নামটা কিতা? কাজলি। কাজলি। দেখছো নি? নাম যেলা সুন্দর, তুমি ওলা সুন্দর। ধন্যবাদ। আচ্ছা, তুমি এর আগে আর কুন জাগাত কাম করতায়? আগে সিলেট টাউনো এক বাসাত কাম করতাম, তারা হকল মিলিয়া লন্ডন গেছইন গিয়া, এর লাগি আমি আবার গাঁওত আইছি। ও আচ্ছা, ভালা অইছে, গাঁওত তুমি আইছো, এর লাগি আমি তুমারে পাইছি। আর গাজী চাচায় অবশ্য কইছলা তুমার কথা, এর লাগি তো তুমারে পাইছি। জি, আমি চাচারে কইয়া রাখছিলাম, তাইন যদি একটা সুবিধা মতো কাজ পাইন, তে আমার লাগি একটা কাজ দেখতা। আচ্ছা, তুমি যে আইলায়, তুমার তো কাপড় চোপড় কুনতা আনলায় না? জি না, এখন আনতাম না। কেনে? আমি তো আপনারে আগেও কইছি, আমি আগে দেখমু, দেখিয়া যদি আমার পছন্দ অয়, তারপরে না হয় আমার কাপড় চোপড় সব লইয়া আইমু। না, না, পছন্দ অইবো, অইতো না কেনে? জি অয়, পছন্দ অইলে তো ঠিক আছে, আমিও কাম তুকাইরাম, কাম বালা পাইলে কাম করমু। এরে, বাড়িত গিয়া খালি ঘরর কাম করিও না, আমার একটু সেবা যত্ন করিও। সমস্যা নাই, বোনাস পাইবায়। জি? না, অত কইরাম যে তুমার তো অনেক টুকিটাকি জিনিস লাগতে পারে না নি? লাগবো তো, যেমন সনো, পাউডার, আলতা, ক্রিম, যেটা লাগে না নি? তুমি আমারে কইবা, আমি লুকিয়ে লুকিয়ে তুমারে আনিয়া দিমু। কুনু সমস্যা নাই, কেউ জানতো না। জি আচ্ছা, লাগলে ফোন দিন। আচ্ছা, ঠিক আছে। আও, আও। ইয়া আল্লাহ, ভাবি। সারাদিন আছো খালি ও কাম, ও কাম করার। নেও, ব্যাগটা লইয়া ঘরো যাও। আমি উড়া দিলাম, নেও। আহা, তুমি লাগতো না। ধরো, তুমি ব্যাগ লও। আমার কাছে দেও। আমি ঝাড়ু দিলাম। না গো বইন, তুমি ইতা পারতায় না। ধরো, তুমি ব্যাগ নেও। ওটা লও। ইয়া আল্লাহ, ভাবি, দিয়া দেখো না আমি পারি কি না। আমি কিতা এখনো হুরু রইলাম নি, কও চাইন? দেও, আমি উড়ি। ছোট আফা, তুমি কয়দিন বাদে যাইবাগি কলেজো পড়াত। এখন গিয়া রেস্ট করো, আর মনোযোগ দিয়া পড়ো, বুঝছো নি? আচ্ছা ভাবি, সুহানি কই? তাইরে দেখি দেখলাম না। তাইরে দেখতায় কেমনে? আম্মা যে আইছলা, আম্মার লগে গেছেগি, বুঝছো নি? ইয়া আল্লাহ, মাওই গেছইন গি নি? অয়, আম্মা গেছইন গি। আচ্ছা ছোট আফা, তুমি ভিতরে যাও, ফ্রেশ হও, আমি আইয়া ভাত দিরাম, ওখানটা ঝাড়ু শেষ করি দেই, যাও। আচ্ছা ভাবি। এরে, কই গেলায়? ঘরো নি? এই, কিতা অইছে? ও ভাই, আও। কিতা? ডাকো কেনে? তোমরার ঘরর কামলা ফুড়ি। ও মা, ও কে? আমরার ঘরর কামলা ফুড়ি। অখন তাই ঘরর সব কাম তাই করবো, বুঝছো নি? তুমার আর কষ্ট করা লাগতো নায়। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তুমার নাম কিতা গো? তুমারে তো দেখিয়া কামলা ফুড়ি মনে অর না। আমার নাম কাজলি। আমি সিলেট টাউনো এক বাসাত কাম করতাম। তারা সব গেছইন গি লন্ডন। অউ আমি আবার গাঁওত আইছি। আল্লায় সুন্দর চেহারা বানাইয়া দিছইন। কিতা করমু? গরিবর ঘরো জন্ম নিছি। মানষর বাড়ি বাড়ি কাম করিও তো খাওয়া লাগবো না। আচ্ছা, ঠিক আছে। ইতা কথা পরে কইবায় নে। অখন কাম কাজ বুঝাই দেও না। ওই, ওই, আও গো, আমার লগে আও। আইও। আচ্ছা, আর কতদিন লুকাই লুকাই প্রেম করতাম? এবলা বিয়ার প্রস্তাব দিলাই বাড়িত। আল্লাহ, এখনো তো আমরার পড়ালেখা শেষ অইছে না। আগে আমরার পড়ালেখাটা শেষ হোক, তারপরে আমরা বিয়ার চিন্তা করমু নি। এরপরে তো সামনে পরীক্ষা। তোমার পড়ালেখা শেষ অইতে অইতে তো আমি বুড়ো অইযিমু। আরে না, বুড়ো অইতায় কেনে? আগে পড়ালেখা শেষ করো, আর হুনো, মন দিয়া পড়ালেখাটা করো। মন দিয়া পড়ালেখা করলে কিতা অইবো? আমি চাই তুমি লেখাপড়া শেষ করিয়া বালা একটা চাকরি করো, আমিও লেখাপড়া শেষ করিয়া বালা একটা চাকরি করমু। তারপরে আমরা স্বপ্নের একটা ঘর বানাই। আচ্ছা, তুমি যেলা খুশি অও, আমিও খুশি। আচ্ছা, ওকে, তে এখন বাড়িত যাইগি, ভাই কিবান তুকাইরা। দূরো, যাইতায়গি নি, একটু বও না কেনে? আরে না না, ভাই এসে তুকানিত বারই যিবা, যাইগি। বও একটু, যাইবায়। ওয়ালাইকুম সালাম। ভালা আছইন নি চাচা? না রে বাবা, বেশি ভালা না। কেনে? কিতা অইছে চাচা? কিতা কইতাম রে বাবা, কুনতা খাইয়া আরলেও পেট একটা ফুইল্লা সিধা ডিম ডিম অইয়া বই থাকে রে। ওহো, চাচাজি, তে মনে হয় ইতা গ্যাস্ট্রিকর বেদনা অইবো, গ্যাস্ট্রিকে মনে হয় সমস্যা করে রাখি। গ্যাস্ট্রিকর ওষুধ খাইছইন নি? ওই রে বাবা, কত জাতের গ্যাস্ট্রিকের ট্যাবলেট খাইলাম, কুনতাও কাম করে না। শখ করি রে বাবা, খাসির মাংস খাইতাম, জানের ডরে এতাও ছাড়ি দিছি। আর ডাক্তরর গেছে গেলে খালি কয় শাক সবজি বলাইয়া খাইতাম। ও আচ্ছা, তে দেখউক্কা চাচা, সস্তার ঘরে ডাক্তর তো, ডাক্তরর কথা মানিয়া চলতে অইবো। ওই রে বাবা, ডাক্তরর কথা মতো চললা, দেখি জানখানে নি কুনু শান্তি পাই। জি চাচা, দোয়া করি আল্লায় আপনারে সুস্থ রাখতা। আচ্ছা চাচা, ওই লড়ফড় আলীর খবর কিতা? তার লেখাপড়া ঠিক মতো চলে নি? জিগাইলে তো কয় ভালাউ চলের, সামনে তার পরীক্ষা। দোয়া করিও রে পুত আমার পুয়ার লাগি। জি অয় চাচা। চাচাজি, আমার বইন সীমারও পরীক্ষা আইছে, বুঝছইন নি? দোয়া করইন যে তাইর লাগিও। ওরা, আমার পুয়া আর তোমার বইন, তারা দুইজনে কিতা একলগে লেখাপড়া করইন? জি অয় চাচা, তারা তো একলগে লেখাপড়া করে। আপনে জানইন না নি? আচ্ছা, ঠিক আছে। যাইগি চাচা। আচ্ছা, আচ্ছা বাবা, আচ্ছা। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। কাজলি। জি ভাবি। আমি একটু দক্ষিণ বাড়ি যাইরাম, খালারে দেখাত। তুই এক কাম করিস, ঘর ঝাড়ু দেওয়া শেষ অই গেলে মাছ বার করিয়া রাখছি, মাছ অখান ভিজাইস। আর পিয়াজ খান ইয়ে করিস, ব্লেন্ডারো একটু ইয়ে করিয়া রাখিস আমার লাগি। আর আমি আওয়ার আগে রান্দা বান্দা শেষ করিয়া রাখিস, আমি একটু আইতে লেট অইবো। জি আচ্ছা ভাবি, আমি ঘর দুয়ার ঝাড়া মুছা শেষ করিয়া রান্দিয়া বাড়িয়া রাখমুনে, আপনে ইতার লাগি কুনু চিন্তা করবা না। আর হুন, সীমা যদি কলেজ থাকি আইয়া আমারে তুকায়, তে কইস আমি দক্ষিণ বাড়ি গেছি খালারে দেখাত। তে হুন, আমি গেলাম, আর ঘর দুয়ারর বায় একটু খেয়াল রাখিস, বুঝছস নি? আর হকলটি পিয়াজ কিন্তু ব্লেন্ডার করিয়া রাখিস, সবটি, থাকে না যেন একটাও। এ সুহানির মা, সুহানির মা, কই গেলায় তুমি? ও। ভাবি তো বাড়িত নাই। বাড়িত নাই? দক্ষিণ বাড়িত গেছইন, আমারে কইয়া গেছইন। কেনে? কিতা একটা দরকারি কামে গেছইন। ও। আমারে কইছইন না। আচ্ছা, বুঝছি। কইছইন বাড়ি মুখা খেয়াল রাখতাম। বুঝছি। সুহানি কই? আমার কই? তাইন তো নানা বাড়ি। ও, ও তো অবস্থা। তাই নানা বাড়ি গেছে, আমি জানি ভুলি গেছি, মাথায় কাজ করে না। জি, সীমা আইছে না মনে হয়, কলেজো? জি না, কলেজো। ও, সীমা কলেজো। তে তো কিছু দরকার নি? দরকার নাই, বাড়ি তো মনে হয় খালি, নায়? জি, বাড়ি খালি, কেউ বাড়িত নাই। ও দেখো, বাড়ি খালি, আর আমি চিল্লাইয়া লাগা বাড়ির মানুষ এবারে হয়জাক করি দিতাম। জি, কুনতা লাগবো নি? লাগবো তো, আমার কি কপাল দেখছো না? তুমি আর আমি খালি বাড়ি, হ্যাঁ? তোমারে খুব সুন্দর লাগে, খুবই লাল লাগে। ও, আচ্ছা, তোমারে যে ক্রিম দিছিলাম, ব্যবহার কররায় নি? জি, ব্যবহার কররাম, আমি মুখো লাগাইছি। এর লাগি তো তোমারে পরীর লাখান সুন্দর লাগে। জি। বুঝলাম না, খালি জি জি করি মাতো কেনে? তুমি লাগি আমার মনের মানুষ। দেখউক্কা, আপনে কিতা কইতা চাইরা, আমি সবটাউ বুঝাম। আপনে আচ্ছা, রুক্কা। আসলে তুমি কুন্তাউ বুঝরায় না, তুমি কুন্তাউ বুঝরায় না। না বুঝে কখনো বুঝলে, হ্যাঁ? আগে বুঝো না। দেখুন, আপনে আমার আত ছাড়উক্কা। আপনে যেলা ভাবরা, আমি ইলা নায়। আচ্ছা, রাগ করো না, হ্যাঁ? আর রাগ করলে কিন্তু তুমারে আরো সুন্দর লাগে। কাজলি, আও না আমার রুমো। কিতা? কিতা কইতা চাইরা অনো কউক্কা? রুমো যাইতাম কেনে? বুঝো না নি তুমি, তুমারে আমি অনেক ভালা পাই। রাইতে দিনে সব সময় তুমারে লইয়া স্বপ্ন দেখি। আপনে আমারে কেনে ভালা পাইতা? আপনার বউ আছে, বাচ্চা আছে, পরিবার আছে। তারা আছে, আমি তো না কররাম না। তারা আছে, তারার লগে তুমিও আছো। আও না আমার রুমো। না, না, আমি ইলাখান যাইতাম না। আচ্ছা, কিতা দিলে তুমি আমার রুমো আইবায়? টেকা পয়সা, তুমি যা চাইবায়, দরকার অয় সোনা, আমি দিমু। তাও যদি তুমি রাজি না অও, দরকার অয় আমার সম্পত্তি তুমার নামে লিখে দিমু। আও না। না, না, আমি তো কিচ্ছু চাই না। আপনার আল্লাহর দোহাই লাগে, আপনে আমার লগে ইতা কিচ্ছু করবা না। ইস, তুমি বুঝরায় না, আমি তুমারে বিয়া করমু। আমি আমার সব সম্পত্তির অর্ধেক আমি তুমার নামে লিখে দিমু। আও না আমার রুমো। বিয়া করবায়? সুযোগ পাইছি রে, টেকা পাইলে অন্তত পক্ষে আব্বার ক্যান্সার বেমারর চিকিৎসা করাইতে পারমু। ই সুযোগ হাতছাড়া করা যাইতো নায়। কিতা চিন্তা করো? কইলাম তো তুমারে বিয়া করমু। হ্যাঁ, টেকা পয়সা সোনা দানা যা লাগে আমি তুমারে দিমু। বিয়া করবায় তো আমারে? অয়, অয়। কিছুদিনর ভিতরে তুমারে বিয়া করমু। বিশ্বাস রাখো। আও, রুমো। আসসালামু আলাইকুম চাচাজি। ওয়ালাইকুম সালাম। ভালা আছইন? অয় গো মাই, ভালা আছি। অউ ছোটবেলা তুমারে দেখছিলাম গো মাই, এখন তো দেখি শিয়ান অইগেছো বেটি। ইয়াদ শক্তি নাই রে পুত, ভুলিলিছি। আচ্ছা, ভালা আছইন রে পুত? জি, আল্লাহর রহমতে ভালা আছি। আপনে ভালা আছইন নি? অয় বেটি, ভালা আছি। তে কই যাইতা রে পুত? জি চাচাজি, বাড়িত যাইরাম। আচ্ছা, তে যাওগি, আমিও বাড়িত যাইতাম। জি, আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। তুমি কুনু চিন্তা করবায় না, তুমার যখন যেটা লাগে আমারে কইবায়, আমি দিমু। কোনদিন আমারে বিয়া করবায়? অত উড়াউড়ি করো কেনে? একটা সময় করিয়া তো বিয়া করমু। আচ্ছা, অখন যেন যেটা লাগে, আমি তো দিরাম, আমি তো আছি। বুঝছি তো, হকলতা দিরায়, কিন্তু বিয়া করিলাইলে ভালা না নি? ইলা লুকাই লুকাই কতদিন সম্পর্ক রাখা যায়? বুঝো না, তুমি লাগি আমার মনের মানুষ, মনের মাঝে আমি লুকাইয়া রাখমু? আচ্ছা, দেখো, সুহানির মা আইতো পারে, অখন গিয়া কাম করো, যাও, যাও। যাইরাম। আমার লক্ষ্মী সোনা, যাও। আসসালামু আলাইকুম। ভালা আছইন নি? ওয়ালাইকুম সালাম। অয় রে ভাই, ভালা আছি। তুমি ভালা নি? জি, বাসায় সব ভালা আছে? অয়, সব ভালা আছে। তুমার তো বাসার হকল ভালা নি? জি ভাবি, ভালা আছি আপনারার দোয়ায়। ইবায় কই গেছলা? গেছলাম রে ভাই, অউ দক্ষিণ বাড়ির চাচিরে দেখাত, বুঝছো নি? তান শরীর আখতা ধরি যে খারাপ করছে। খুব ভালা মানুষ। জি। শরীর ভালা থাকতে আখতা আখতা আইয়া আমারে দেখতা, বুঝছো নি? তান কথা খুবই আমি মনো করি রে বা। ইলান মানুষ অয় না এলাকার মাঝে। ভাতিজির খবর কিতা? তানরে দেখি কিনা লগে আপনার? ও, সোয়ানির কথা কইরায় নি? সোয়ানি তো তাইর নানা বাড়ি গেছে গি রে ভাই। ও আচ্ছা, তে স্কুল উস্কুল বন্ধ না কিতা? না রে ভাই, স্কুল বন্ধ নায়। তাইর নানি আইছলা, বুঝছো নি? আর তাইর নানিরে দেখিয়া চলি গেছে যাইতো করি। ও আচ্ছা। অউ দিলাইছি। দুই এক দিনর ভিতরে আনিমু গিয়া। তে আচ্ছা ভাবি, ভালা থাকউক্কা, আর যাইন যেন আমরা বাড়িত। আচ্ছা রে ভাই, যাইমু নে। আসসালামু আলাইকুম। ওয়ালাইকুম সালাম। আব্বা, তুমি খাওয়াইরায়? আজকে দেখি ওষুধ খাইলায় না। ওষুধ খাইয়া কিতা করতাম গো মাই? ওষুধ খাইলেও কিতা, না খাইলেও কিতা রে পুত? ক্যান্সার রোগ করি কথা গো মাই। কমবো নি কুনু? আব্বা, তুমি নিরাশ অও কেনে বা? ওষুধ খাও, এমনি তো আস্তে আস্তে কমবো। আর কমতো নায় গো মাই। মাই গো, ক্যান্সার রোগ করি কথা। ও পুত, আমি মরার আগে যদি রে মাই তুমারে এখান ঘর গাছ লাগাইয়া যাইতাম পারতাম, এখান বিয়া দিতাম পারতাম রে পুত, তে মনরে আবার শান্তি পাইলাম নে রে মাই। আব্বা, আমারে বিয়া দেওয়ার কথা তুমি চিন্তা করিও না। তুমি কিলা ভালা অইতায়, হউ চিন্তা করো আব্বা। আইজ যদি গো মাই, তুমার আম্মা দুনিয়াখানো থাকতা বাচ্চা, তে আমার আর অত চিন্তা করা লাগলো না। তুমার মায়ও চিন্তা করলা নে রে পুত। অনো তো আর কেউ নাই, একমাত্র আব্বা ছাড়া আর কেউ আছে নি? এর লাগি তো সব চিন্তা করা লাগে একলা আব্বারে। আব্বা, তুমি অত চিন্তা করিও না, অত চিন্তা করলে আরো বেশি বেমার পড়ি যাইবায়। ও আব্বা, তুমি কুনু চিন্তা করিও না, আমি তুমারে লইয়া ঢাকা যাইমু, বড় ডাক্তারর গেছে যাইমু। ও পুত রে, ঢাকা যাইতায় গো মাই, অত টেকা কই পাইবায় রে পুত? মানষর বাড়ি কাম করিয়া যেতা টেকা পাও বেটি, ইতা তো বাপর ঔষধর তলেও যায়গি। চিকিৎসা কিলা করাইবায়? ও আব্বা, টেকা পাইমু নে, আল্লায় মিলাইয়া দিবা, ইতা লইয়া তুমি চিন্তা করিও না আব্বা। না রে পুত, ও পুত, আব্বার ক্যান্সার রোগ রে পুত, কুনুদিন ভালা অইতো নায়। আব্বার তলে খামোখা টেকা খরচ করিও না। ও যেগুনতা খরচ করতায়, অগুনতা দলা করিয়া তুমি এখান বিয়া করিলাও রে পুত, বড় ভালা অইবো। ও আব্বা, তুমি তে কিতা মাত মাতো? আমি ডাক্তারি করাইমু, তুমি ইনশাআল্লাহ ভালা অইবায়। ও বেটি মাই, তুমারে আমি বুঝাইতাম পারতাম না রে পুত। ক্যান্সার রোগ বেটি, ইতা ভালা অইতো নায় রে মাই। ও আব্বা, তুমি জানো তুমার ক্যান্সার রোগ। আমি যদি বিয়া করিলাই, তো তুমারে দেখবো কে? আব্বা, ওষুধ কে খাওয়াইবো তুমারে? ও বেটি মাই, আল্লায় দেখবা রে পুত, আল্লায় খাওয়াইবা। তুমি আব্বার লাগি চিন্তা করিও না রে মাই। আব্বা, আমি চিন্তা করছি, এখন আমি বিয়া করতাম না। কিতা কও? ও বেটি পুত, হায় রে হায়, আল্লাহ, ও আল্লাহ, আমার বেবুতা ফুড়ি গুতার ভিতরে তুমি বুঝো আর আড়াইয়া দেও। ভাবি, আমি যাইরাম গিয়া, হ্যাঁ? কলেজ খুলি গেছে যে বা, ইতা থাকিয়া লাভ নাই বাড়ি। আচ্ছা, যাও। লেখাপড়া মনোযোগ দিয়া করিও, বুঝছো নি? নিছো তো সবটা? জি, সবটা নিছি। আচ্ছা, ঠিক মতো খাওয়া দাওয়া করিও, হ্যাঁ? আচ্ছা ভাবি, দোয়া করিও। আচ্ছা সীমা, তে যাও। তুমি বাড়িত আছলায় বাক্কা ভালা লাগছে। এখন তুমি যাইরায় গিয়া, বাড়িখান নিরাই অই যাইবো। কয় হাপ্তা পরে তো আবারও আইমু ভাবি, কলেজ যেবলা বন্ধ অইবো। তে আর যাইগি? ওকে, তে যাও। আর পৌঁছিয়া গিয়া ফোন দিও। আচ্ছা। খেয়াল করি যাইও। আল্লাহ, আল্লাহ, আল্লাহ। আমার মাথা ঘুরার কেনে? আল্লাহ, এ কিতা অইলো? আমার বমি বমি করের কেনে? আমি ঠিক মতো উবাইতে পারাম না কেনে? না কিতা আমার আল্লাহ, আল্লাহ। আল্লাহ। জান পাখি, তুমি কিতা করো? তুমি আইছো নি? অয়। ভালা অইছে। তুমার লগে আমার একটু দরকার আছিল। কিতা দরকার? আমি মনে হয় আমি মনে হয় খালি কিতা কইতা কও না। আমি কও। মনে হয়। মনে হয় আবার কিতা? কিতা? দেখো চাই। কিতা কও, কিতা কও? বাদে নু তুমার ভাবি, বুঝো না নি? আমি মনে হয়। আচ্ছা, বুঝছি। যেতা কইবার বাদে কইবায় নে। আগে আমার কান্দাত আও। আমি মনে হয় কিতা? প্রেগনেন্ট অই গেছি। কিতা কও? কিতা কইছো? হ্যাঁ? হাই, সারাদিন ধরি আমি খালি বমি করাম, মাথা তুলতে পারাম না, খালি মাথা ঘুরায়। দূর, ইতা এমনে মনে হয়। কাইলকে মনে হয় ঠিক মতো ঘুমাইছো না, এর লাগি মাথা ঘুরার। তুমি চিন্তা করো না, আমি ঔষধ আনিয়া দিমু নে, ইতা খাইলে, ঔষধ খাইলে ঠিক অইযিবো। আও না, আমার কান্দাত আও। না, না, আমি বুঝলাম, আমি প্রেগনেন্ট অইছি। কও না, কুনদিন আমারে বিয়া করবো? কইলাম তো, আরো কয়েকটা দিন পরে আমি এমনেও বিয়া করমু তুমারে। বুঝলাম না। এই 7 মাস ধরিয়া তুমারে আমি খালি কইরাম বিয়া করতাম, বিয়া করতাম। তুমি খালি কইরায় কয়দিন পরে, কয়দিন পরে। আচ্ছা, তুমার টেকা পয়সা যেতা লাগে আমি তো সবটাউ দিরাম। তো বিয়ার লাগি তুমি পাগল অই গেছো মানে? বিয়া করমু তো, যায় না আরো কয়টা দিন। ইতা আমি কুনতা বুঝি না। কুনদিন আমারে বিয়া করবায়? হখান কও। আর নাইলে কিন্তু বেড়া একটা লাগি যাইবো। আচ্ছা, এরে, রাগ করো না, কও চাই। আমি কিতা আছি না? তুমি আচ্ছা। ও তাল চলের নি আমার ঘরো, হ্যাঁ? কিতা? কিতা? আমি তো উবাই উবাই সবতা হুনলাম, হ্যাঁ? ইয়া, তুমি যেতা ভাবরায় ইতা না। চুপ। তুমি যেতা সন্দেহ করো, ইতা কিচ্ছু না, কুছ নাই। চুপ। বিজা বিলাইর লাখান অখন কিচ্ছু চিনো না, হ্যাঁ? হ্যাঁ? দেখরায় নি? দেখো। ও আল্লাহ, আল্লাহ আমারে কিতা দেখাইলায়? আমার ঘরো, আমার ঘরো কামলা ফুরির লগে আমার জামাই। ছি। ছি, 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 ছি। তুমি যে কইতা এখানে? তাইর মাথা ধরছে। ও কইছে ঔষধ আনিয়া দিমু নে আমি। খবরদার, আমারে বুঝানির চেষ্টা করিও না। আমার যা বুঝার আমি বুঝিলাইছি, আমারে আর বুঝাইন লাগতো না। তুমি তুমার কামলা ফুরি লইয়া থাকো, আমি আর তুমার লগে নাই। তুমার পাও ধরি কইরাম, আস্তে মাতো, গাঁওর মানষে হুনলে কিতা কইবো, কও চাইন, তুমি কও চাইন। আচ্ছা, আচ্ছা, অখন পাও ধরো কেনে? কুকাম করার সময় মনো আছিল না নি, হ্যাঁ? আমি যাইমুগি আমার বাপর বাড়ি, আমি তুমার সংসারো আর নাই। এই, তুমি কেনে কিতা করো? যাও, কাম করো গি, যাও। যাও। দেখো, আগে তুমার পাও ধরছি, অখন তুমার আতো ধরি কইরাম, আমি আর জীবনে ই কাম করতাম না, বুঝছো নি? দেখো, আমারে কুন শয়তানে ধরছে, এর লাগি আমি ই কাম করিলিছি, আমারে মাফ করি দিলাও। আচ্ছা রো, আমি তুমারে কুনুদিন মাফ করতাম নায়, কুনুদিন না। তে একটা কাম করো, তুমার পাওর জুতা খুলো, খুলি আমার দুই গালো দুইটা বাড়ি মারো। আমি তুমারে কথা দিলাম তো, আমার জীবনে আর ইলা কাম করতাম না। বাস, তুমি যে অত নিচে নামছো, ইখান আমি কল্পনাও করতাম পারি না। আমার ভাবতেও শরম লাগে, বুঝছো নি? আমি খালি ঠেকছি আমার ফুরি লইয়া, নাইলে তুমার ঘরো আমি আর এক সেকেন্ডও উবাইলাম না নে। কইলাম তো, আমার ভুল অই গেছে, আর জীবনে ই ভুল অইতো নায়। ঠিক আছে, আমি থাকমু তুমার সংসারো, তবে আমার একটা শর্ত আছে। শর্ত? কিতা শর্ত? কও। শর্তটা অইলো, আইজ থাকি তুমি আমার ধারে কাছে আইতে পারতায় নায়। আমি খালি তুমার সংসার করমু আমার ফুরির মুখর বায় চাইয়া। আমি চাই না আমার ফুরি, আমার ফুরি তার মা বাপর মায়া থাকি বঞ্চিত অউক। বুঝছো নি? আমি লইয়া গেলে অইবো বাপ খাওরা, আর থইয়া গেলে অইবো মা খাওরা। যে শর্তউ দেইন না কেনে, রাজি অই যাই। আস্তে আস্তে সব ঠিক অইবো নে। কিতা অইলো? মাতো না কেনে? না, তুমি যে শর্ত দিছো, আমি রাজি আছি কইলাম তো, আমি রাজি। ও বেটা, নরকর আলী, তোর লগে একটু দরকার আছে রে বাবা। কউক্কা আব্বা। ও বেটা, পরীক্ষাও দিলাইছস, লেখাপড়াও শেষ করিলিছস, অখন কয়দিন পরে চাকরিও করবে রে পুত। আমি কইছলাম আকিল, তুই যুদি আমারে সম্মতি দেস, রাজি থাকস, তে তোর লাগি কইন্যা দেখতাম আর কি। আমি অখন বিয়া করতাম না, আর তুমার কইন্যা দেখা লাগতো না। ও বেটা পুত, আব্বা কুনদিন মরি যিমু রে বা, আমার শখখান পুরাইলা রে বা। আর আরক কথা, তোর যুদি কুনুবায় পছন্দ থাকে, অখানও ক। আব্বা, আমার পছন্দর কথা কইলে তুমি রাগ করতায় না তো? ও বেটা, বালা মানষর ফুরি অইলে রাগ করতাম কেনে? ক চাই কার ফুরি পছন্দ করছস? ও তো আব্বা, তেরা ভাইর বইন, ও, তেরার বইন সীমা নি? জি অয়। ও আচ্ছা, আচ্ছা। আমি দেখছি ফুরিরে হিদিন। আমারে রাস্তাত পাইয়া মাতাইছে। আমারও ফুরি দেখিয়া পছন্দ অইছে। আমি যাইমু নে তেরার গেছে বিয়ার আলাপ লইয়া। তুমি কুনু চিন্তা করিও না রে। আচ্ছা। 1.5 টেকার কামলা করি। তাই আমারে ব্ল্যাকমেইল করার চেষ্টা করে। তুই প্রেগনেন্ট অই গেছস, তোর সমস্যা কিতা? বাচ্চা নষ্ট করার চেষ্টা কর। হ্যাঁ? বাচ্চা নষ্ট কর। বাবা রে বাবা। চিন্তা করো। তুমি অখন আইছো নি? আমি কোন সময় থাকি তুমার লাগি অপেক্ষা করাম? অত লেট করলা কেনে? লেট কই করলাম? আমি তো সময় মতো আইলাম। আচ্ছা, ইতা মাত বাদ দেও। আও, আমরা লুকাইয়া যাই হসপিটাল। গিয়া বাচ্চাটারে নষ্ট করি। কেনে? বাচ্চা কেনে নষ্ট করতাম? তুমি আমারে কইছো বিয়া করবায়, বিয়া করো। আমি তুমারে কিলা বিয়া করমু? আমার ঘরো বউ আছে, বাচ্চা আছে। এরে হুনো, যত টেকা লাগে আমি তুমারে দিমু। আও, মেডিকেল আও, বাচ্চা নষ্ট করি। আগে ইখান মনো আছলো না নি? তুমার বউ আছে, বাচ্চা আছে, তখন তো মিষ্টি মিঠাই মাত মাতিয়া আমার লগে। হুনো, তুমি যদি আমারে বিয়া না করো, আমি কিন্তু মামলা করতে বাধ্য অইমু। দেখো কাজলি, তুমি আমার ইজ্জত সম্মানটারে নষ্ট করিও না। গাঁওর মাঝে আমার একটা ইজ্জত আছে, সম্মান আছে। যত টেকা লাগে আমি কইলাম তো তুমারে আমি দিমু। আও, বাচ্চাটা নষ্ট করি। আমার শেষ কথা, আগামী 2 দিনর ভিতরে তুমি যদি বিয়া করো না, তাইলে আমি থানাত যাইমু, তুমার নামে মামলা করমু। অখন তো দেখরাম আমার ইজ্জত মারিলিবো। এক কাজ করতে অইবো, তাইরে বিয়ার কথা কইয়া নিরিবিলি একটা জাগাত নিয়া মারিলিমু। কিতা অইছে? কিতা চিন্তা করো? কাইল তুমারে আমি বিয়া করমু। হ্যাঁ? কাইল তুমি আমারে বিয়া করবায়? অয়, কাইল। হাছা কইরায় নি? কেনে? মিছা মাততাম কেনে? আমি কথা দিছি, আমার কথা রাখমু। হাছা কইরায় তো? অয়, হাছা কইরাম। আমি কাইল তুমারে বিয়া করমু। কাইল দিনো তুমি 12টার সময় আইবায়, আমি সবটা রেডি করি রাখমু। আচ্ছা, তে তুমার সুহানির মারে কিতা করবায়? তানরে তান বাপর বাড়ি দিলাইমু। তানরে পাঠাই দিবায় তান বাপর বাড়ি? অয়, অয়। তুমি আগে আমারে সবসময় কইতায় জান পাখি। আমি মনো করতাম তুমি আমার লগে ফাম মারতায়, আমারে খুশি করার লাগি কইতায়। কিন্তু এখন দেখা যায় না, হাছাউ আমি তুমার জান পাখি। অয়, অয়, তুমি হাছাউ কইছো, তুমি আমার জান পাখি। আচ্ছা, অখন যাইগি, সবটা তো গিয়া রেডি করতে অইবো। আচ্ছা, তে আমিও যাইগি। অখন বাড়িত যাই, বাড়িত গিয়া সুহানির মারে কই, তুমার বাড়িত যাও, গিয়া সুহানিরে লইয়াও। আর এর ভিতরে যা করার আমি করিলি। ইয়াল্লা, ই কিতা অইলো? কে আপনে? কান্দাত তো কুনু গাড়ি ঘোড়া দেখলাম না। কিলা কিতা অইলো? আমারে একটু ধরিয়া তুলউক্কা। উঠউক্কা, উঠউক্কা। উঠউক্কা। কই যাইতা আপনে? যাইতাম আছলাম এখানো, কিন্তু আমার মাথা বেশি ঘুরার, মনো অয় না যাইতে পারমু। না, না, আপনার যে অবস্থা দেখরাম, আপনারে তো হসপিটাল লইয়া যাওয়া লাগবো। আমার ফোন কই? ফোন? এখানো তো ফোন উন দেখরাম না। আর একবার রাস্তাত অলা মাথা ঘুরাইয়া পড়ছিলাম, তে মনো অয় হনো ফালাইয়া থুই আইছি। অসুবিধা নাই, আমার ফোন দিয়া মাতিলাউক্কা। আপনার ফোন দিয়া মাততাম কিলা? আমার তো নাম্বার মুখস্থ নায়। আচ্ছা, তে আপনার শরীলর অবস্থা বেশি ভালা না, আগে হসপিটাল লইয়া যাইতে অইবো। তুমি দেখি আইলা, তুমার রেজাল্ট বারাই গেছে নি? অয়, অয়, রেজাল্ট বার অই গেছে। কলেজও বন্ধ অই গেছে। তো কই আইও, আমি যে রেজাল্ট করছি, ভাই ভাবি হুনলে খুব খুশি অইবা। তুমার আর একটা খুশির খবর আছে। আরেকটা খুশির খবর? আরেকটা কিতা খুশির খবর? আব্বায় কইছইন তুমার আর আমার বিয়ার আলাপ লইয়া তুমার বাড়িত যাইবা। কিতা? হাছা কইরায় নি? অয়, অয়, আমি হাছা কথা কইরাম। তে এবলা তুমি বাড়িত যাওগি। ওকে, আমি বাড়িত যাইগি। বাড়িত গিয়া ভাবিরে দুইওটা খুশির খবর একলগে দিলে। আচ্ছা, তে যাও। শালির বেটি, তুই আমারে বিয়া করতে, আমি তোরে বিয়া করিও মারমু। এখনো আইলো না। ঘরো তো আওয়ার কথা। ফোন দিছি। মোবাইল বন্ধ কেনে? না, নেট নাই। না, আমার মোবাইলো নেট নাই। ভাবি, ও ভাবি। ওয়াও, কি সুন্দর গয়না, শাড়ি, চুড়ি। কার? ইতা মনে হয় ভাই ভাবি আমার লাগি কিনছইন। ওয়াও, কি সুন্দর। ইয়া, আংটি, নথ, টিকলি। ওয়াও, শাড়ি। বোন, বোন, তুই কোন সময় আইলে? ও বোন, ও বোন, আমি ই কিতা করলাম রে? আমি তো কাজলি মনে করি আমি তোরে মারিলিছি রে বোন। আমি তো কাজলি মনে করি তোরে মারিলিছি। সীমা, এ সীমা। সীমা? সীমা? ও সীমা, ই তুমি কিতা করলায় রে? আমি তো কাজলি মনে করি আমার বোনরে মারিলিছি। আমি জানতাম তুমি ইলাখান কিচ্ছু ঘটাইবায়। কাইল যখন তুমি আমার বাপর বাড়ি আমারে থইয়া আইছো, তখনও আমার মনে মনে সন্দেহ লাগছে। এর লাগি আমি আজকে সকালে আইছি, হ্যাঁ? সীমা, ও আল্লাহ, ও আল্লাহ রে, এখন কিতা অইবো রে আল্লাহ? আমিও তো খারাপ মানুষ, আমার বোনরে আমি না দেখিয়া মারিলিছি। তুমি আমার জীবন আর রাখতাম না, আমার জীবনটা কি আমি কিতা অইছে? তোমরা মানে তো কান্দাকাটি রুল কিতা বে? কিতা অইছে? ও চাচা, আমার বোনরে আমি মারিলিছি। আমার বোনরে আমি মারিলিছি রে বা। কিতা কস তুই? কিতা কস? তোর বইনে তোরে কিতা করলা? তুই কিতা লাগি মারিলে? কিলা মারলে? সীমা, সীমা, এ কিতা করলা তুমি? চাচা, চাচা, আমার পাপর ফল আমি পাইছি বা চাচা। আমার ঘরর কামলা ফুড়ির লগে আমার অবৈধ সম্পর্ক আছিল। ই কিতা কস বেটা? হ্যাঁ? ওই চাচা, তাই আমারে ব্ল্যাকমেইল করতো আছিল বিয়া করার লাগি। আর আমিও তাইরে কথা দিছি, আমি তাইরে বিয়া করমু। আর বিয়ার কথা কইয়া তাইরে আমি মারিলিমু। এর লাগি এইসব শাড়ি গয়না সব আমি আনছি ঘরর কামলা ফুড়ির লাগি। তাই যে এগুলা পিন্দিয়া বই থাকবো, আমি তো জানি না চাচা, আমি তো জানি না। ও আচ্ছা, আচ্ছা, বুঝছি। তুই কামলা ফুড়ি মনে করি তোর আপন বইনরে তুই মারিলিছস। ও চাচা, আমি তো মনে করছি কামলা ফুড়ি, আমার বইন যদি আমি জানতাম, বুঝতাম, আমি কিতা মারলাম অনে নি? হুন রে বাবা, পাপে বাপরেও ছাড়ে না। আমরা মানুষ জাতি, ইতা আমরা বুঝি না, বুঝছস নি? অখন আমি পুলিশরে ফোন দিমু। জি চাচা, চাচা দেরি করইন না জানো। আপনে পুলিশরে ফোন দেউক্কা, আমার শাস্তি অওয়া দরকার। আমি আর ই মুখ এলাকাত কিলা দেখাইমু আপনে কউক্কা? কিলা দেখাইবে? ভাইর আতো বইন খুন।